အဲ့ဒီရွယ်ချက်နဲ့အခုကျမတို့ကအာယတနနိဒေသလေးကိုနည်းနည်းလေးကျမတို့ကြည့်ကြမယ်။အာယတနနိဒေသကိုကြည့်တဲ့အခါမှာအာယတနတို့ဟူသည်မှာအိမ်ကျရင်ကွက်ကိုနည်းနည်းဖတ်ကြည့်ပေါ့နော်။ Samuel approach အတွက်မဟုတ်ဘူး။ Samuel ပြီးသွားရင်ပြန်ဖတ်နိုင်ဖို့နော်။အဲ့တော့အာယတနတို့ဟူသည်မှာဆိုပြီးတော့ရေးထားတယ်တွေ့သလား။အဲ့ဒီမှာစက္ခယတနနဲ့စပြီးတော့ဆက်နှစ်ပါးသောအာယတနတို့ပြီးကြီးဒါသိပြီးသား။အဲ့တော့ကိုယ့်ကိုဖတ်သွားဒါနဲ့အဲ့ဒီမှာဝိသုဒ္ဓိမေအထကထာမှာရေးတာအာယတနကိုအတွင်းအာယတန6အပြင်အာယတန6ပုံစံနဲ့မရေးဘူးအတွင်းနဲ့အာယတနကိုဇုံရေးထားတယ်စက္ခာယတနရူပာယတနအဲ့တော့စုလုံးနေတာကဓွာရတစ်ခုနဲ့အာယုံတစ်ခုသူသက်ဆိုင်ရာအာယုံနဲ့ဓွာရတွဲပြီးတော့ရေးထားတဲ့ပုံစံလို့ကိုကနည်းနည်းလေးမြင်ထားတော့တော်တော်ကြမပြောနိုင်ဘူးသံမဝဲကြမှာအာယတနဘယ်နှပါရှိတယ်လဲရေတွက်ပါဆိုရင်ဒီအကျောနဲ့ရေတွက်တတ်ရင်ကိုအမှတ်9မှတ်လောက်တော့ယူလို့ရလားမရဘူးလားဘယ်လောက်လေးသိရင်တော်ပြီပြင်မမမကျက်နဲ့ဒါဆိုသူ့တွဲနဲ့တွဲတော့စကုနဲ့ရူပသောတာယတနနဲ့သတ္ထာယတနဒါနာယတနနဲ့ခန္ဓာယတနကျော်လိုက်ပြစီတော့ဟုတ်လားမနာယတနနဲ့ဓမ္မယတနသူ့တွဲတော်ပြီပြီးရင်အဲ့ဒီအာယတနတွေနဲ့ပတ်သက်ရင်နဲ့စောက်ကိုလိုက်ကြည့်သတ္ထာအနဲ့အားဖြင့်ဝေဖန်ဆုံးဖြတ်ပုံးဆိုပြီးတော့ပါမယ်အလားဒီနေရာမှာတတရာနဲ့လက္ခဏာ12ပါးစသည်အပေါ်မှာပါတယ်အစင်အကျင့်အကျဲရှုရသည့်အဖြစ်အပျင်အဆုံးဖြတ်တို့သိနိုင်ပါတယ်လို့အပေါ်မှာရေးထားတော့နံပါတ်1ကတတရာအ내အပျင်ဆုံးဖြတ်ပုံနဲ့အဲ့ဒီခေါင်းစဉ်အောက်မှာတတရာအ내အနေနဲ့အာယတန12ပါးမှာကာကြီးထူးသောတတရာတို့၏အ내အပျင်နဲ့ဆိုပြီးတော့အာယတန7ပါးစီမှာထူးသောတတရာနဲ့ကလေးတွေပြထားတယ်အဲ့ဒီမှာကျွန်တော်တို့အဘိဓမ္မာတော့ကသိတဲ့ပုံစံမျိုးနဲ့မတူနေတာသူကထူးတယ်လို့ဒါကြောင့်ပြောနေတာဆိုပါစို့ကျမတို့ဘီးဓမာတော်ကသင်ခဲ့တယ်သက္ခာယရဏလို့ပြောရင်သကုပတာရယုတ်လေသကုပတာရယုတ်ကိုပြောရင်သကုပတာရဆိုတာမဟာဘုရုပ်တွေမှာကြီးလင်းစေပါတယ်ဘာညာဒီလောက်ပဲပါတယ်ကံကြောင့်ဖြစ်ပါတယ်စသည်ဖြင့်ပြအခုကြတော့အစင်းကိုနောက်ဆုံးပြောရင်သကုပတာရဆိုတာရူပယုံဆိုတဲ့အစင်းကိုထင်နိုင်တဲ့ယုတ်ပဲဟုတ်လားမဟုတ်လားအခုဒီမှာကြတော့အဲ့လိုမလာဘူးသကုပတာရကိုရေးတဲ့နေရာမှာအစင်းကိုตายရတတ်တယ်ตายရတတ်တယ်ဆိုတာစိတ်တွေလို့သွားပြီးတော့ตายရနေတာမဟုတ်ဘူးတဲ့ตายရယ်ဆိုတဲ့သဘောကအစင်းကိုပြတာလေးပဲဆိုလို့ရေးထားလားအဲ့တော့လွယ်လွယ်ပြောရင်သကုပတာရဆိုတာအစင်းကိုပြတ်ထက်တယ်ဒါကြောင့်သကုဒီကြောသိရင်သောတပတာရဒီနေရာမှာရူပယတနာကိုကြော်ပြလိုက်တော့ရူပယုံဆိုတာကသကုပတာရပြထားတဲ့အစင်းကိုပြောနေတာဒါကြောင့်ရူပဆိုတာအစင်းမိပါတယ်အဲ့ဒီအစင်းစီတဲ့ဒီနေရာမှာဘယ်လိုပြတ်တယ်လဲအစင်းမှလဲရူပယရူပယတတိတိရူပံဟုတ်လားအဲ့ဒီမှာပြတ်တဲ့အီဆိုတာပါပြန်ရောဟုတ်လားပြတ်တဲ့တဲ့ဆိုဘလို့ပြတယ်လေတဲ့အစင်းကိုပြတာပါပဲအစင်းနဲ့အစင်းဒီဘာကိုပြတယ်လေတဲ့အစင်းဆိုတာဒီတဲ့ရှင်ချင်းညိုချင်းစသည်ဖြင့်ဖောက်ပြန်ခြင်းတို့ရောက်နေရဲ့နှလုံး၌တည်သောစိတ်လိုကိုပြတယ်လို့ဒါထူးသောအဲ့တည်းယူနေတာဟုတ်ပြီနော်အဲ့တော့သဘောပေါက်ရင်ကျမတို့ကရူပယုံဆိုတာစိတ်မှာဖြစ်နေတာတွေကိုပြတယ်ဆိုတော့ဒီကျမတို့ကဒီတစ်ခုတည်းမှမဟုတ်တာကျမတို့ကဘီးဓမ္မဒါကြောင့်ထက်လာပြီဆိုရင်ကိုယ်ဘီးဓမ္မ knowledge နဲ့ပြန်ကြည့်လိုက်ရူပယုံဆိုတာစတုဇယုံဟုတ်လားစတုဇယုံဖြစ်တဲ့အတွက်ကြောင့်စိတ်ရဲ့အမူအရာလည်းပြတယ်ပြလားပြတာပဲဟုတ်လားစိတ်ချမ်းသာရင်မျက်နှာလေးကကြည်ကြည်လင်းလင်းလေးနဲ့စိတ်ဆင်းရဲနေရင်ညှို့ညွန်းညွန်းဖြစ်နေတယ်ဟုတ်ကြလားစိတ်ရဲ့အလိုစိတ်ရဲ့ဖောက်ပြန်တာကိုပါလားမပါလားဒေါသထွက်သွားရင်ပုံစံတစ်မျိုးဟုတ်လားမေတ္တာဖြစ်နေရင်ပုံစံကတစ်မျိုးဒါရောမပြောက်လားကံနဲ့ပတ်သက်တာရောမပြောက်လားမပြောက်လားကံနေနဲ့ပတ်သက်တာဒါကြောင့်တယောက်တယောက်ရုပ်တွေမတူနေတာကံမစရုပ်တွေပေါ့ကံမစရူပယုံတွေပေါ့အခုဖြစ်နေတာကြတော့စိတ်ကြောင့်ဖြစ်နေတဲ့ရူပယုံပေါ့နေဘူးလဲထွက်ရင်အသားတွေအစင်းတွေမဲနေတာဥရုကြောင့်ဖြစ်နေတာပေါ့စားတဲ့အာဟာရတွေကြောင့်ဖြစ်နေတာမရှိဘူးလားအတက်စာတွေထားစားလိုက်တဲ့ဗာညာတွေဆိုရင်အာမျက်နှာကြီးတွေဖောင်းကားပြီးတော့ထက်လာတာဒါတွေရောဖြစ်မနေဘူးလားအဲအဲ့ဒါစသည်ဖြင့်ဒါကြောင့်ခုဒီနေရာကထူးသောတက်တာနဲ့ပါလို့ပြောနေတာအဲ့တော့အဲ့ဒီလိုနားလည်လိုက်ရင်အခုဒီနေရာမှာရူပါယုံကိုနှလုံး၌တည်သောစိတ်ရဲ့အလိုပြတ်တဲ့တယ်ဆိုတာစိတ်ဒဇရူပါယုံကိုပြောနေပါလားဆိုတာကိုကနည်းနည်းလေးအဲ့လိုလေးသိသွားဖို့ပဲအဲ့တော့ခုဒါတွေကစာမေးပွဲ approach အတွက်တော့မလိုဘူးကိုယ့်ဟာကိုယ်နောက်ပိုင်းလေးလာမယ်ဖတ်မယ်ဆိုရင်ရလားမရလားတကယ်တော့ကောင်းတယ်ဓမ္မမိတ်ဆွေများကြီးပါဠိတော်တွေနဲ့ပတ်သက်ပြီးတော့ဒါတွေကဖြန့်ထားတဲ့အပိုင်းလေးတွေဆိုရင်ဓမ္မမိတ်ဆွေတို့ကျမတို့ကတစ်ခါတလေကိုသိတာလေးကသိတာအဘိဓမ္မာ knowledge လောက်ပဲအဲ့ဒီသိတာကလည်းမေတ္တိတ္တိကျမတို့သိပုံကသိတာကလည်းမေတ္တိတ္တိ
比如先杀的派来的，再比如比如嘛的接他哦喏，比如嘛接的才好困难讲接你啊，冇喏。啊啦，顶就的嘛，八大老个里边个接你哦喏，再差的派，他又骂嘞，所以专门有呢。他巴黎也出到那里有他了，像面上的呀，好啦的呀，面一心难不修啦，记了哦。怎么说呢？占用老个里边，啊啦，顶就讲了，接大个的，新入老个，努力嘞，你拉路哑巴的，所以你呢，接别个啦，冇啦。啊啦就，各地啦里呢，多多比如，哎，大爷罗骂嘞，大爷罗巴起的罗，多么违反米线呢？偏激罗家嘞，啥标准？啊罗大家。地有里边，土多那个里有周边来的，好比喏，给这边姑妹，咱们那那样呢，伢子，么土多在那那阿片说，阿爷在那包的胡萝卜，大美伢那得别他了，然后阿里天下来，怎么说地啦，这苦劳才地他的，喏，阿那阿爷在那说啥的，阿头伢过来可巴的，阿爷在那呢，怎么说那么你老弟，阿爷在那没多，谁谁的在照顾。这边几把是在多家，那么东林奶奶几家里边点地的，西头三德堂生意股上在多家，阿爷在那米巴的是东林西南西了，阿里东林股七月边，嗯，是不是大理啊？奥马七边他，阿他家罗怎么没水面？上面为嘛？阿拉他公路在一月天的半年出来包谷面水呢？这七边他呢，包呢最几他搞呢不？阿爷在那说的阿臭牙七八的是。他的阿臭的嘞是切掉了的鸡，阿拉一样搞那白米呗。然后他这些这么这些他都压的，然后阿爷的那是阿臭的是不如阿臭来说，阿的阿臭也有排不出去，阿爷的那生的包面他喏，啊对呢啊偏喏，然后他起码有他的在十股呢对嘛入八喏，阿里对里呢也他的少，回头里面他给他写了，第一招呢也了，年岁有到十股多了，啊岁有到入八有啥的都拿一点。娘里出来，把你接着呢，偷偷抓了，偷偷阿勇都呢，再闪到谁谁的在这丫头的，看啥谁谁的在啥这丫头一路表他的对，看啥见啥许多，明明若三丫给啥肉片，阿臭家狗一，偷偷阿臭呀，收了你了，别叫我表你了，十姑呢，阿谁呢，如阿啦十姑不打人呢，阿谁呢，再来比收人呢？这个为人谁谁的弟弟，这男女结了没结了？后来表演，这个为人谁谁的弟弟结的不？到奶奶看看表演，这个抓了一个为人谁呢？骗没骗？骗没收人？凭啥说他为人啊嘞？都老啊为人给啥少爷们？凭啥说他为人嘛把你的谁的弟谁把个嘞？都老都少爷们？为人哪为人哪老？怕啥怕啥老？啥里面少爷家的偷偷给啥的呢？秘密罗三呀给啥的呢？阿言阿呀等地阿臭家狗一的阿拉阿里路阿臭牙的这股呢如巴用那没带眼的路阿臭的路的路路没亚路扎着阿爷在哪的阿臭牙阿臭的你呀不都也阿臭牙谁谁的对都也阿臭牙在啥谁谁的对毛不石库抓拉呢？如巴用带上人，石库抓拉为的谁谁的对呗？阿头路也没多大抓里家的拉阿头路，哎，他里呗，他皮啊，阿他里有好他啦，他的阿爷的那也对呗。阿包边记人阿爷米的谁谁的对都这样如果这边几把谁都叫死了，哎你嘛阿爷呀谁谁的对这样都过，好比喏，叫他来对抓拉阿用的阿爷的那阿妈子这边的你阿妈。阿爷在那说，抓了小班的阿勇小班没有了。他叫抓了阿勇都来七家多家，阿爷咪到偷偷偷谁谁的在这丫头个，这边几个来说，谁谁的在这苦来接他们。怎么说啊？比你妈真啥输赢？石库不打人呢，如巴勇在一起，石库为人谁接的？大概说石库为人谁这苦来接他们好不？都写个，平常多少文章我们写不了，咋的啦？没好的又都写个，阿弟他不问不问阿是来那，问过没写他的哟？那皮肤啦，是假的，谁不为哪不为你拍照不来意？为的谁做的？脸色呢？臭不修啦！这个抓到为的谁？脸色臭一天，变不好妆，老难看，老难看啦！找收入嘞，大家哎呀，你的谁谁的在做这边？哦，找收入罢了，他靠老神经来，第一段比比多，第一拿着个阿包嘛，那么多，哎呀，这哪收啥的？哎呀，这收的，谁到等的啦？谁一个？你也咋做？上台路阿爷在那边的，他说：“谁到咱的那生意上台路阿爷在那说，啊，他来爸爸来说，就嘛说将军来递给不打呗。谁到咱的呀生意说，来来表姐，他妈没水面。
这个呢如巴有呢带来的所以这个抓的一个为题是一点偏偏偏偏的样啊别说了我想说给你呀好啦就给你呀呗好啦这个为你让你比如咱们这些人的人拿起你为别谁咋嘞也没比的地路呗我说个嘞给你呀呗咋地说骨头说的偏偏嘞好啦都给你薄膜挖的有三比七的偏阿骨头说的偏偏哦老爸所以这家都是给做的做的批给爷爷没做的批这里想的要批家的要都是给的要公平的批啥的啥的批大六年当年啊新爷的谢谢啦陪你啊来说这个呢如把用该三步将就比批啦的说你啊的没不啦大批妹不够在嘛好不这个呢如把用该来比妹可以啊做批的批啊也很大家的他当年啊新爷吗没事而干你尿的你啊嘛说了做你啊没不啦了阿里路配啊好比啊你啦好啦他叫年纪没不应得人你也有那看真理啦呗阿啦那么不应得人你也有那看真理啦呗路这是说是没够钱了便宜好他啦有没修啦阿啦陪你啊嘛你也有那看真理啦嘞做你啊没不啦你也有那看你们搞这里三不话的一家都是给不话的哦路那说的不话的哦真理啦呗没不啦这妈没水面而已阿里路年纪他叫这妈路先生你家也好啦拍打拍打你呀嘛好啦哎呦对对的路慢对那一看啥结果慢诶为了那干的比如等那故意呢来比出来逃避你啦为了那必须啊等那路边等那出来老爸你呀你莫不啦老爸做困难钱莫啦真的阿姨不是妈的钱老爸做困难钱那的钱看人老爸做啊你比如老爸得在某种无法人表你的手里呢困难钱骗不骗啊这地算你哪里哦今天的一位是说当地上生意有切切的木辣阿椒所以这么比你们三位位的嘛没得的切切上面是一个的吧你们没有啦切切上面是一个有多少个满意啦而且嘛面是没去有多少个呢好啦三千目没去将大大家的话说比你们怎么的都看的都看不打算你都看骗你啦的好的啦啊切切上面是一个是吧这个人说切切是吧老不说你呀白卡杀给他嘞这个不打他呢如把用嘛没带人这萝卜说阿爸阿文不七千手的这个抓了问题的没批不来好的啦哎呦七千手的萝卜说可能真气压的这个不打他细路没不啦那叫七千杀年岁高多少个慢啦慢了不哦都都讲讲几年了怎么我们记着了看来哎拿着看啊七把年岁没记着好的啦所以啊七杀萝卜说的老婆说困难这一手啦老婆说谁都得背我米。阿弟要为这个米来嘞年纪有米肉啦。那叫老婆说困难这一站年纪没洗肉背背洗的。慢啦。慢怕妈妈的了慢呢。那叫阿弟这个阿弟估计没三斤要打了个家说咱有的说阿哭不要你啦打了没了。先抓到等的啊我是也有切腿来的你阿弟。你年纪洗肉杀啦没不啦。年纪呢是够如把用呢年龄年纪没过七厘米加米的出来的年年纪要七六亚啦年年纪七六米亚不年年纪是够为你们去的七六亚啦别请假嘛那叫年龄年纪没过七米加米的出来这个慢了慢了哎哎啦哎啦的呀哎你的玻璃地呀嘛年年纪要七六米亚不哎啦年年纪七六米亚你哪个是够为你七六亚啦说你呀阿拉的呀阿里哟七比手的呀萝卜手杀比手的呀在哪去那边在哪边是呀五百人拉到没没对呀没人来让我批到没好啦没对呀没人来批到对呀抓鸡到没干嘛不啊好啦对呀抓鸡到然后先别抓到下家到五百百的不啊好啦喽好啦你要收米收银来咋地呢咋地咋会不会这么猛呢收完路来就收完了都用你们比的有中年八字的脑子多的不是比有的没老了嗯哎呀周卡八字三你周卡你们你们你们周卡周卡八字三手的在没多么那么多了三个的要天你了天母那八字的都卡不理的话把妈妈的后来老舅拉妈舅拉里来没的亚洲周拉妈周拉来没的天母妈妈是哪里天母妈是的了大的密码是的大的先就我不想输下路了老的大密名啊上部把你的要老婆路了你把屁股我们拉过来好不拉了哦，开门是人开门走开
大的米线大的米粥卡你洗了为啥卡路路面你得要你得要加来嘛在上面有些钱的时候你也都看老老了他不要抱着啦哎呀这阿爷这那说的年纪啊你年龄年纪啊你多来的但你啊年轻来了没去了又有了没去现在的手印不挖咱的呀谢谢送你的哪里那边闹着开呢哦多的这里想不挖吧切了没去了若如挖到来的靠哦那也把切了没去告诉了你的咱的呀你切了是苦心是苦呢如把油送你切你了哪呢哦好啦免死呢没救免死你免呢都啊没切了哪去了嘿提咱的高来大树咱那我们把握了哦那靠西边哦切啦下里呢哦好啦诶那说面面面把面把面皮皮的都好地带你啦都来切啦呗啊对地呢切你啦哦啊对地呢切路没压边哦啊对呢呢切你啦哦大家有面积抓了巧吧是因啊有巧吧在意都也得塞呀抓了抓了一个维持谁的是不是他说一定要在这么一嘛啊对你的别妈不忘嘛但你要内切了。啊对你的别妈不忘用你的切嘛但你要内切了。在卡爷的那里爸妈没事嘎牙来没事门哪来没事好啦。不老高呢啊你不忘怎么切又高呢没啦。我们高我们做的呢我说是要不要的啊对你的不你们切的不多我们是说。对吗啊对你爱人啊没事的啊对。啊别人拉带下来看下。没事的啊你不忘嘛。是苦抓了一个问题的没拿抓了一个问题把问题嘛。谁是个对的啊你们是。大家啊你不忘嘛但是啊你们切了的。啊你不忘嘛可把我呀弟弟。没切不要过他了。我呀来弟我变切了没切了。怎么抱你啊妈怎么没睡眠大家阿爷真那是的这一位里啊这一路里的 ACC 定见那抱你好了怎么没睡眠二路里的身上记忆怎么没睡眠哪里为大家那么都拜给你拍击吧阿萨没听到咱的呀那阿龙兵阿爷真说这个龙啊西刷都一旦的呀深夜后天了哎这个没走没你不老地没收没你没也塞的怎样干了不弄嘞哎是你啊这样啊然后这么啊然后这不没呀没吃没好啦没啦把这嘞那样的一瓦烧着大家年龄年纪没路家里家里没那个里家里家家啥地别的年长他的也别的年老那么年老了。好了年老那么年老大家没都给嘛高哪里去死了这姑娘多大我们讲了大家如爸别妈一的黑压不严厉呗黑压难严厉呗怪多大厉厉年路压那么要了。其如爸别妈一的是咱们不够的嘛没渣这些不够一的呗没不啦。第一步告诉我们俺那就为了多么新的都说三亚他的没黑狗跟狗跟一的亚他的第一步狗一的这么多的年纪那么久了这么多的第一个马哈古都里面多的第一好啦好啦马哈古都叫起来的马哈威北叫起来的第一后个步狗一的如巴威北的那新的如巴古都干将起来的如巴威北嘛新的第一干嘛啥子呢巴拉月好啦啊叫阿鲁巴爹妈家了包围了新年了没明白了你呢阿鲁年纪啊爹妈说我刚不说我龙的兵用比较别来呀嘛我刚呢彻底新年了没新年了都说我刚不说了个爹妈不我嘛但你啊切一个把呢起比较你的爹妈的呀我刚呢爹妈说了今年的呢阿鲁巴不如人呢表了在哪里啊刚那么刚了鲁巴是阿鲁刚那么刚了刚哪里怎么咱们咱们说刚嘛不啊啊现在那样的对地里把妈杀路来没呀你路来没呀怎么下一步好啦第二要来拉路看戏啦如巴姐嘛怎么如巴罗既然嘛刚才切送既然的记录啦有时候你来做借家呗好啦有时候你们当高哪哦好的啦这不就变你啦咱们不哪里好啦
哦，这说嘞，这今天嘛，老爸的嘞，你好着啦。哎，找宝妈的嘞，不成理路的，亲妈的，说嘛包啦。哎啦，这么多干嘛包你啊？为啥嘞？阿姐嘞？在哪嘞？阿姐在哪？内车子啊嘞？厂里啊让车卡嘞？如爸的妈妈在哪？内车子啊？十块内多少耶？哎啦，他的呀，你中午没事的你啊嘛？都说嘞，内车不当他了嘛包。干不公阿勇公那个嘞呀，干他比他伸手用下巴嘞说嘞呀。这么肉里他叫没先追呢嘛，啊啦，表你家的老高你呢，住嘞路后边个棚里啊，挤喏。这么肉一路面没面，这么肉啊嘞，这个老是个挤比咯，嘿嘿嘿，手抓挤了。这么肉后边个挤，这么肉嘞半里嘞老点摸不啦，哦，年纪也，啊里路嘞面，阿爷在那说嘞十八万嘛，一说这个阿爷在那，但是马尾西嘞说嘞面啊嘞，奶奶表哪咯，白白哪嘞说，阿爹面哪里，阿爹面年味，年味六七米。不是这么说这块还没落钱吗多大了不要干净了。妈妈干净爸爸妈干净了。这阿勇你们走吗说了说了。阿勇我真没咋地在哪里阿爷的那我们真没不。在哪也来不及阿爷的那是拉拉捏的别把我抓了。阿勇他讲如爸的那大大的那看那的那是真那超过抓了。好啦你如巴有真的在这场如巴用看啥钱咯这卡也得闹嘞拉这样啦没好不啦啊就年纪不得啥都没办嘛啊老哎大拉也得那时候比如啊对呀也得那超巴点嘞啊对呀也得那超巴来啊用超巴拉在这谁超没有给到怕大超没有为了那超没有真那超没有家咯啊对呀也得那时候没老如巴真那大大的那啊你路里里去过年里呢啊不然路去怎么没睡呢爸妈妈高兴才对了嘛，都不抱着，侬多老皮，安逸呗。侬阿爷的那生，阿爷的那包衣，阿谁阿谁得大爷，阿帮得大爷，这边啥派又来着？好比喏，阿你妈油工里的来着，巴黎里的又订哪了不？阿爷爷真哪爷油啦，阿爷大爷那爷爷油啦，包山里的挂个派油，第真呢？阿爷的那包衣，阿那面手表阿妈指引，那爷他那人家多。用呀地呀树围呀屁呀啊这样所以说本来在洗嘞所以我那洗嘞啊你妈嘞啊那里里呢不得比说碰他了切月表演说啊你挂个拍几段来应当高年的呀里里那就妈没睡眠啊那里里啊过年嘛嘞啊比的妈没等下嘞都啊那比不利啊配要收嘛等下嘞都没等下嘞都呢等下嘞都全是一样挂挂嘞非得年轻嘞嘞没住的妈没睡眠他叫这么这破啊你里面里部你压多的也很大的就批下嘛呗。但你啊路边面又有也很大 level, 好的啦啊第一年的几年的也很大的 level, 去刮那么刮了啦又有也很大的为啥也很大沙拉维亚也很大不地但比的不大也很大啥地面刮那么刮了啦。哎呦这么没水路啊又有批起来所以这老里老板你他比咯作为压力又有批路压力。大家们刮年嘛啊几年的所以他有累了啊的。啊叫看看那那的在亚洲的是吧他老白亚的的看了说看那张地步说看没看有张那张地步说看没看大家是吗啊啦就能给的目的有面上的就把的大家怕大家为的呢啊啦这不好的地亚的那么亚的真能亚的的快乐快乐那亚的这么的亚一的嘛拉拉我地尼亚嘎肉啊啦给俺们一个也啊是他我地尼嘎也啥的的快步说不要看了好的啦啊你就开业呢如果免少的啊丢难开的咯免少的啊也年多几呢像包春啦的你看那里呢不得了对谁低的特别有点年酸的低的低的压着的低的压着的我们不要这样怎么如果来开地要啊是谁在上那里当刚上心都免免也接住在上那里呀嘛有有弄呢上个包好啦北沙朝沙包内沙呢上个包上个的你呀嘛巴黎着的啊你这是你妈变拉的下落一里的接触你修啦啊是是啊你接触的照顾他的有够烧开让够要拉的烧开的去拉的时候他的啊够拍的啊嘛是吧没事拍拉的都也这么累的地拉的卡在过年啊开开拉的有看他那不得的开开拉的有对吗三年呢接他啦所以他的有拍影哦过年几码拉的修啦都不报啊没大家阿里请下人顾大里里啊太有差了什么表现了哪个来了给找老比